อู้ น้ำโขงลดนะครับ อู้หูหู อุตนุ อย่าให้พลาด อย่าให้พลาด เบ็ดเลาะเลี้ยวนี่ครับ แล้วนี่พ่อหนูนาเจริญสัมปทานมาแล้วครับ อู้ ตัวใหญ่ ตัวใหญ่ ครับพี่น้องครับ วืด โอ้โห งานของเขาครับพี่น้องครับ โอ้ย เป็นอะไรที่สุดยอดมากครับ เอาไป สวัสดีครับพี่น้องครับ ตุลมพะเลาะครับพี่น้องครับ พบมาพ้อกับพี่กับน้องนะครับ ยามเช้าครับพี่น้องครับ มื้อนี้นะครับ เฮาก็สิไปยามเบ็ดจ่อมครับพี่น้องครับ สำหรับเบ็ดจ่อมของเฮาก็ใส่ทั้งเลาะฝั่ง ใส่ทั้งเลาะของครับพี่น้องครับ โอ้ มื้อนี้สิหมานบ่ครับ เบิ่งนำกันเด้อครับเด้อพี่น้องเด้อ เอานี่ละ อันนี้ละ นะครับ จะหมานหรือเปล่า เราไปดูกัน ตุลมพะเลาะนะครับ มื้อนี้บ่ได้มาคนเดียวครับพี่น้องครับ เฮ้ย โอ้ เวียดนามมันเข้าอยู่แล้วนะครับ มากับพ่อหนูนาเจริญนะครับ สิไปยามทางนี้ครับพี่น้องครับ เดี๋ยวสิให้เบิ่งผลงานครับ ทั้งเลียบฝั่งเฮา บ่ สำหรับอันนี้นะครับ ก็นำเสนอวิถีชีวิตของพี่ของน้องนะครับ ที่หาอยู่หากินเลี้ยงลูกเลี้ยงเมีย สาวพี่น้องไทยโฉกับไป เมียใหญ่กับไปปรุดครับ โอ้ พี่น้องครับ เอาดิแม่ ตัวใหญ่บ่มีอีกบ่มื้อนี้วะ โอ้ น้ำโขงลดนะครับ โอ้โห อุตนุ นี่คือ อันนี้ก็เบ็ดจ่อม เบ็ดจ่อม เบ็ดปลาใหญ่ครับพี่น้องครับ ปลาใหญ่ปลาน้อยเอาเบิดแล้วครับนี่ เบอร์ 6 เบอร์ 7 เฮ้ย ไหนบ่ อุ้ย พูดนะครับพี่น้องครับ เห็นบ่ โอ้ ตัวนี้นะ เฮ้ย ตัวนี้บ่ อย่าให้พลาด อย่าให้พลาด เบ็ดเลาะเลี้ยวนี่ครับ แล้วนี่พ่อหนูนาเจริญสัมปทานมาแล้วครับ โอ้ ตัวใหญ่ ตัวนี้ นี่ครับพี่น้องครับ บ่ วืด โอ้โห สามสี่ตัวโลเลยครับนี่ ปลดได้ไหม สุดละ ตัวนี้คือลายเต่าบ่ ตัวนี้นะ ให้เต่าขึ้น โอ้ โอ้ ปนขี้เหงื่อขนาดกับเต่าเจ้า ว่าไอ้เต่าเจ้าปนขี้เหงื่อขนาดวะ โอ้ย เกินหมด ไม่ผ่านประตู พอได้กิน อุ้ย นกมันก็บ่มาสวบ บ่คือนกใช่ไหม ว้าย ตามจริงเต่านี่มันน้ำบกเด้เนาะ เนาะ ครับพี่น้องครับ อันนี้ก็เป็นบรรยากาศยามเช้าครับพี่น้องครับ นะ ก็มาเลาะฝั่งนะครับ หาอยู่หากินนะครับ เบิ่งพี่เบิ่งน้องนะครับ ยามเบ็ดยามมองครับ หาอยู่หากินครับพี่น้องครับ เลี้ยงครอบครัว บ่ครับพี่น้องครับ เลาะฝั่งนี่ก็สิมีแต่นะครับ เครื่องมือหาอยู่หากินครับ เฮือครับ จอดเฮือ นี่ครับ น้ำลดครับพี่น้องครับ เฮือข้างโคกครับ ก็เป็น ฮะ ตาหนูเลยบ่ สัมปทานนี่ เอ้ย กตัญญูอ่ะ โอ้ นะครับ ก็เป็น นะครับ สิเป็นสะดุ้งครับ หรือว่าเป็นแนว อันนี้ก็เป็นกระสังเรียกปลานิลในแม่น้ำโขงครับ หมดแล้วของเฮา ว้า อุ้ยครับ มื้อนี้นะครับ ฟ้าเปิดครับพี่น้องครับ บรรยากาศสวยสดงดงามนะครับ พี่ก็เป็นจังหวัดนครพนมครับ เมืองท่าอุเทน จังหวัดนครพนม อันนี้เป็นบ้านพักตุลมพะเลาะนะครับ บ่อนอยู่บ่อนเซานี่แหละครับ ปลดประจำการแล้วสินอนเอเลียดอาลาดอยู่นี่เบิดมื้อเบิดเว็นแล้วครับพี่น้อง นอนเบิ่งแดดกำลังสิปรับปรุงนะครับ นี่ก็ปากห้วยทิพวงศ์ ห้วยทิพวงศ์ จักเป็นไผเป็นคนตั้งครับพี่น้อง นี่ก็แม่น ด้านหลังก็เป็นบ้านดอนลับครับพี่น้องครับ บ้านดอนลับ เมืองหินปูน แขวงคำม่วน สปป.ลาว ตะเว็นกำลังสิขึ้นครับพี่น้องครับ นะครับ อุ้ย นะครับ นี่ก็เป็นเฮือพี่เฮือน้องนะครับ ออกหาอยู่หากิน โอ้ คือเจือนหลายแท้นี่วะ คือเจือนแท้วะ โอ้ สายยางกับสายไฟผม จักไปใส่สายไฟผม ดึงขึ้นได้ตัวหนึ่ง จับถึงบ่ สายไฟ ครับพี่น้องครับ ตอนนี้นะครับ เฮากะจะเบ็ดยามมาหลายเติบแล้วครับพี่น้องครับ ใส่ บักอันนั้นคือบ่เห็นว่ามื้อนี้วะ บักอีหยังก็ไทยลาว นี่ บ่แม่นเอาแล้วบ่ตัวนี้ นี่ แม่นบ่คือปังกระป๋องอยู่ แม่นอีหยังมันน่ะ ขาวๆ เหรอวะ ปลา นี่น้อย บ่ เดี๋ยวดูดิ ฮะ เขิน เขินเบิดวะ โอ้ มันบ่เขินที่ได้อยู่ บ่แม่นปลากดบ่ แม่น ปลานี่น้อยปลากดอยู่ดิ โอ้ ปลากด ปลากด ฮะ เอาแล้ว เอ้ย เอ้ย ปลดใส่ไหม เอ้ย นี่บ่หลักต้องตัด บ้า บ้า นี่เนี่ยเฮ็ดได้ดิ ตบหูนี่รถ แต่ปิ่นดีติ ปลาแคบไก่เท่าไหร่นี่ ยังบ่หมดบ่ โอ้ น้ำคือไหลนองแท้วะ เฮ้ย น้ำบกไหลเนาะ พุ้นน่ะ บักอัน พวกขี้เหงื่อเฟื่อฟอยมาใส่แท้ มันก็ไหลมาแต่พุ้นเลย ทำตัวนี้ ผมโทรหาเจ้าอยู่มื้อเช้านี่บ้า ได้ยินกับผม ตกเลย ตกแล้วนี่มันโยนไปคนละทีบแล้วกระโปรงนี่ ครับพี่น้องครับ อันนี้เพิ่นฮ้องกระโปรงครับพี่น้องเอ้ย ทางพี่ก็มีอยู่บ่ ทางพี่ก็มีอยู่บ่ นี่ ฮะ บ่ เห็น คือบ่ติ คือบ่ตินวดๆ นะ โอ้ย มองห้างนี่กัน มองห้างบ่ของเจ้าบ่นี่ เอาอีกแล้วบ่ มันมองนี่มันมักเหี้ย ฮะ โอ้ย สู้บ่ถูกเจือ มันจะทำละ ฮะ โอ้ย มันคือมีแต่เอาไปแท้ตอนนี้วะ วืดเลยเนาะ ไป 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 โอ้ มีแต่ฮอยหมาวะ เลาะหากินปูกินปลาแล้วมา เฮ้ย มันได้กินปลาเนื้อปะ ปลาเขาเอาใส่ปลานี่ ครับพี่น้องครับ อันนี้ก็เป็นผลงานของเรา ครับพี่น้องครับ อันนี้ก็เป็นผลงานของเราครับพี่น้องครับ อุ้ย เป็นอะไรที่สุดยอดมากครับ ไป ไป ขึ้น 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 เออ ครับพี่น้องครับ สำหรับวันนี้นะครับพี่น้องครับ เป็นคลิปสั้นๆ ครับพี่น้อง การยามเบ็ดนะครับ เบ็ดจ่อมนะครับ นะครับ ลมพะเลาะนะครับ ขอดูน่าจะเรื่องจากลาพี่จากลาน้องกันไปสำนี้ครับพี่น้อง พบกันใหม่คลิปหน้าครับพี่น้องครับ กลับมาแล้วก็อย่าลืมนะครับ กดไลค์กดแชร์ กดติดตามเพื่อเป็นกำลังใจกับทีมงานของเฮานะครับ การเอ็ดคลิปแบบบ้านๆ ปันพี่ปันน้องเบิ่ง ดีมีสุขเด้อพี่น้องครับ บ๊ายบายครับพี่น้องครับ